หลายๆ อาจารย์เพิ่นว่าหั่น เพิ่นเปลี่ยนแปลงบ่ จ้า เพิ่นว่าหลังจากที่เพิ่นฝันเห็นผู้เฒ่าแล้ว เพิ่นเถียงกันกับผู้เฒ่าแล้ว แต่ผู้เฒ่านั่นบอกว่าวันที่ 16 เด้ เลขมันสิออกวันที่ 16 เพิ่นว่า 57 75 นั่น เขาบอกซั่นเลยติ จ้า เพิ่นว่า ลาวบอกจังซั่น บัดนี้รอบหลังมา คืนต่อมาเพิ่นฝัน ฝันว่าผู้เฒ่าก็เอาเด็กน้อยมาให้ มากินนม เพิ่นว่า เด็กน้อยผู้ชาย เอาเด็กน้อยผู้ชายมาให้กินนม เพิ่นว่า กินนมเพิ่น จ้า เพิ่นตีตัวใดอะบัดนี้ เพิ่นก็ตีอัน 50 60 15 เฮาก็มีแล้วเนาะ 50 เด็กนม นมเป็นหนึ่ง เด็กน้อย จ้า เด็กน้อยทารกบ่ แม่น เด็กน้อยทารกนั่น ก็สิหนึ่งเนาะ นมนี่ก็เป็นหนึ่งก็ได้ จ้า เป็นเด็กน้อยผู้ชาย ศูนย์ก็ได้ จ้า แม่ทิพย์ว่าตัวใดล่ะบัดนี้ ให้แม่ทิพย์ตีเอง นม แล้วเพิ่นตีนะ แม่ทิพย์ตีก็ว่าอัน 150 แล้ว โอ้ เด็กน้อยกินนมเนาะ จ้า เด็กน้อยกินนม หรือสิเอา 950 951 ไว้จั่งซี้แหม แต่โตเพิ่นมัก เพิ่นว่าเอา 951 เพิ่นว่า โอ้ เพิ่นมัก 951 ว่าติ จ้า แต่ว่าอันยายบอกว่าสิเอาอยากรวยเนี่ย บ่เปลี่ยนแปลงเนาะ แม่น บ่เปลี่ยนแปลงเพิ่นว่า แต่เฮาก็บ่ฮู้ว่ามันสิแม่นบ่แม่นจ้า เพราะว่าเพิ่นเว้ามาจั่งซั้น อยากรวยซื้อเอา เพิ่นว่าวันที่ 16 เพิ่นว่า อยากรวยซื้อเอาวันที่ 16 จ้า วันที่ 16 บอกเลย เพิ่นว่า เอ้า หนูก็เลยไปคุยกับน้องเพิ่น เพิ่นว่า เอาไปซื้อเลขลาวก่อน เขาบ่ได้บอกว่าเลขลาว เขาบอกว่าวันที่ 16 เลย มันก็เลยบ่เข้าเลขลาวเนาะ จ้า แม่น โอ้ เพราะในฝันนี่เพิ่นบอกว่าซื้อวันที่ 16 เด้อว่าติ แม่นจ้ะ คือ 57 75 เนาะ จ้า 57 75 แต่ว่ามันก็ตรงหลาย หลายแฮงเลย แอดบ่ฮู้ว่าสิออกบ่เนาะ โอ้ มีคนคือเราบ่ หลายคนบ่ แม่น เลข 57 นี่คือดังแฮง 15 กันเนาะ จ้า ครับ แต่ว่าตัวใหม่เรานี่ฝันว่าเด็กน้อยกินนม ตัวเราตีเองคือ 915 บ่ 915 915 950 เพิ่นว่า ผู้เฒ่าเอาเด็กน้อยมาให้เพิ่นว่า ครับผม เพิ่นตีจั่งซี้ เด็กน้อยเป็นหนึ่ง เออ จ้า แอดตีคือหนูบ่ นมก็หนึ่ง เด็กน้อย อัน นม เด็กน้อยผู้ชาย น้องผู้ชาย ผู้เฒ่าผู้ชายมาให้ มาให้ดูดนม มาให้กินนมอะ ถ้าเป็นเฮาตีนะ ครับ ผู้เฒ่าผู้หญิงผู้ชาย ผู้เฒ่าผู้หญิง ผู้เฒ่าผู้หญิงตีน้ำ 52 นมนี่ 520 มันมี 520 กับ 720 20 เอา แอดว่าตีจั่งใดจ๊ะ แอดมินตีจั่งใดคะ ตีตัวใดวะเจ๊ จ้า ตามประสบการณ์เขาอีกทีมันนมหนึ่งเนาะ อันนี้ก็เป็นศูนย์เด้อ แม่นค่ะ นมเป็นหนึ่ง เด็กน้อยก็เป็นหนึ่งเด้อ สิบ่ 115 ว่ะ ค่ะ แต่ว่ามันเป็นเด็กน้อยผู้ชาย 150 ยายเอาเด็กน้อยผู้ชายมากินนม เด็กน้อยผู้ชายตีน้ำสอง น้ำหนึ่ง ผู้เฒ่าเขาเนาะ ผู้เฒ่า จ้า เก้า ผู้เฒ่า 915 915 ก็ได้อยู่เด้อ จ้า น้ำเจ็ด แม่น 915 ผู้เฒ่าตีน้ำเจ็ด ผู้เฒ่า เฒ่าเด็กน้อยมากินนม จ้า 910 แต่ว่าซื้อบ่ได้แล้วล่ะแอด เด้อ ซื้อตัวใดครับแม่ มันอั้น เออ มันอั้นเบิดเลย หนูสิซื้อเลขอัน เลขนั่นล่ะ เลขบ่อั้น แต่เลขหน้าอิหยังเกาะ หน้าอันน้องชายแม่พรน่ะ 53 บ่อั้น 52 บ่อั้น หนูก็สิซื้ออยู่ 52 53 ครับผม ก็ 16 เรียกว่าเลข อั้น เลขแม่เล็กบ่เปลี่ยนเนาะ 57 75 เนาะ จ้า บ่เปลี่ยน ครับ แต่ว่าเพิ่น แต่ว่ามันจะฝัน มันจะฝันว่าเอาผู้เฒ่าแม่หญิง เอาเด็กน้อยผู้ชายมาให้กินนมเพิ่น ค่ะ ตัวเพิ่นอายุเท่าไหร่ครับ เพิ่นอายุเท่าไหร่ฮึ อายุเพิ่น 48 ค่ะ อายุ 48 เนาะ จ้า ครับผม เอา ก็รอเบิ่งเนาะ บ่รวยก็ตี ค่ะ 915 เอาตีตามเพิ่นละไป จ้า 91 15 50 เนาะ จ้า ครับ ตัดมาตามนี่ล่ะ เอา รอเบิ่งเด้อพี่น้อง บ่ได้ตี บ่ต่างจากแม่ทิพย์ ก็ลองคอมเมนต์มาใส่กันเด้อ นำนาเล็ก แล้วก็ยังมั่นใจว่า 57 75 วันที่ 16 เด้อ เพิ่นอยากรวยสิเอาหลายๆ แล้วก็มาฝันว่า เนาะ ฝันว่าเด็กกับผู้เฒ่า ค่ะ มันนี่ คักเนาะ กินนมเนาะ ครับ ครับ รอเบิ่งครับ ค่ะ ครับ เอา ขอบคุณหลายๆ ครับ แม่ทิพย์ครับ สวัสดีครับ จ้า ขอให้มันหมานเด้อ ครับผม สวัสดีค่ะ ครับ สวัสดีครับ